안녕하세요. 하루르 미니어처 채널입니다. 오늘은 1층의 마지막 공간인 응접실을 만들어 볼게요. 가지고 있는 MDF가 모자라서 한 장을 더 사왔어요. 이 MDF 보드를 잘라서 응접실 벽으로 만들어 줬고요. 이렇게 줄을 그어서 위와 밑을 다른 색으로 칠해주겠습니다. 벽의 밑부분은 이제 아주 익숙한 그 브라운 페인트를 칠해줄게요. 예전에 놀이방 벽을 칠할 때 붓자국이 남은 게 좀 마음에 안 들어서 이번엔 롤러를 사용했는데 역시나 선을 넘어갈까봐 조마조마하네요. 중간에 몰딩을 붙여줄 거긴 하지만 그래도 실수해서 너무 위쪽으로 말리면 깔끔하지 않으니까 조심조심 최대한 선에 가깝게 페인팅 해줬어요. 그리고 이젠 위쪽을 페인팅 할 건데요. 흰색 페인트에 밤색 페인트를 살짝 섞어서 약간 진한 베이지색 정도로 만들어줍니다. 생각보다 색이 옅어서 거의 3:2 비율 정도로 섞은 것 같아요. 그동안 만든 방들이 너무 어두웠는데 여긴 좀 색을 옅게 하니까 밝아 보여서 좋아요. 이제 지난 영상에 이어서 방 안쪽에도 문틀을 붙여줄게요. 다이닝룸의 한쪽 벽은 몰딩이 없는 상태였는데 문틀을 붙이면서 주변 벽이랑 딱 맞게 넣을 수 있게 됐네요. 반대쪽은 가벽이 튀어나온 쪽이랑 닿는 부분이라서 몰딩이 좀 짧아요. 이제 몰딩이 뜨지 않게 무거운 물건을 올려서 붙입니다. 이건 다이닝룸의 다른 벽면인데요. 이걸 돌려서 보강제 역할을 할 MDF 피스들을 붙여줄게요. 미터박스에서 오랫동안 디딤대 역할을 해준 MDF도 여기에 넣어줄게요. 전선이 들어갈 만한 자리를 피해 대강 자리를 잡아놓고 목공용 풀로 붙여줄게요. 피스들이 바깥쪽으로 빠져나오지 않게 잘 붙여졌는지 틈틈이 확인해줍니다. 다 붙이고 단단히 붙여줄게요. 페인트가 마른 벽들을 세우고 이젠 바닥 작업을 할 건데요. 이 샹띠라는 패턴에 꽂혀서 한번 도전해 볼게요. 미리 자른 1cm 넓이의 파인우드와 2cm 넓이의 파인우드예요. 방 크기에 맞춰 프레임 작업부터 하고 있는 모습인데요. 미리 말씀드리자면 저것도 나중에 한번 잘랐어요. 저렇게 하니까 나중에 패턴이 이어지지가 않더라고요. 그리고 여러분, 군데군데 틈이 보이시나요? 분명히 크기를 재서 자르는데 왜 조금씩 크거나 작아지는지. 톱질은 정말 너무 어렵답니다. 여긴 제가 피스를 자르고 왜 마킹한 대로 잘랐는데도 안 들어가지? 라고 했던 부분인데 녹화한 영상을 보니까 알겠네요. 빈 부분이 아니라 옆부분까지 재버린 거였어요. 뭐지? 왜 안 맞지? 이렇게 잘못 자른 부분이 한두 곳이 아니라서 틈이 어느 정도 보이는 건 그냥 넘어가기로 했어요. 이제 마지막 남은 빈 곳도 어서 끝내볼게요. 조금만 더 하면 끝나는데 2cm 피스가 모자라서 한 줄 더 잘라왔답니다. 드디어 바닥 끝! 이 아니라 이젠 이걸 붙여줘야 합니다. 하나하나 붙이기엔 너무 오래 걸려서 넓게 풀을 바르고 피스들을 밀어넣는 방법도 해봤는데요. 피스들이 다 제각각이라서 어지럽게 흐트러지더라고요. 다행히 넓은 공간은 아니라서 비교적 빨리 끝냈어요. 풀이 마르도록 기다린 후에 사포질을 하고 진공 청소도 해줄게요. 역시나 밤색 페인트에 투명 바니쉬를 섞어 발라줬는데요. 발라놓고 보니까 너무 어두워서 기껏 만들어 놓은 바닥 패턴이 흐려지는 게 아쉽더라고요. 어서 우드 스테인을 사야겠어요.
아쉬운 곳이 없다면 거짓말이지만 그래도 1층엔 바닥이 다 깔아져서 뿌듯한 순간입니다. 이제 빠르게 중간 몰딩을 붙여줄게요. 가운데 부분은 몰딩을 넣지 않았는데요. 바로 벽난로를 넣기 위해서예요. 오늘은 미리 두꺼운 MDF와 둥근 나무를 잘라왔어요. 먼저 바닥용 피스를 두고 그 위로 난로의 뒷부분을 붙여요. 그리고 양옆에 벽도 세워줄게요. 모양이 흐트러지지 않을 정도로 풀이 굳으면 둥근 기둥을 벽 옆에 세우고 또 하나의 두꺼운 벽을 기둥 옆에 붙일게요. 반대쪽도 동일하게 반복해줍니다. 마지막으로 양옆에 기둥을 하나씩 더 붙이면 난로 부분은 완성이에요. 이제 콤파스를 이용해서 자투리 피스의 곡선을 그리고 칼로 잘라줍니다. 거친 부분을 사포질하고 목공용 풀로 붙여서 하룻밤 굳힐게요. 윗부분은 크기가 제각각인데요. 이걸 하나씩 쌓아 올려 볼게요. 한쪽은 조금 튀어나오고 반대쪽은 튀어나오지 않아야 해요. 이제 흰색과 검정색 그리고 파란색을 섞어 살짝 푸른빛이 도는 회색을 만들고 난로를 칠해줄게요. 누가 볼 일은 없겠지만 안쪽도 꼼꼼히 칠하고 페인트가 남아서 뒤쪽도 칠해서 말려줍니다. 페인트가 다 마르면 윗부분과 아랫부분을 붙여서 난로를 완성합니다. 난로가 방에 비해 너무 크게 완성돼서 좀 당황스럽긴 한데 다른 가구들도 채워넣을 수 있겠죠?